要用你这个店的家呢，从那做赌啊，陆续还在行呐，要陆续北海的人了，在那古要多里啦，他妈那古多那那这啊，公家都有些单呢，有都还不多点弄呢。给海单呢嘛，海车也单呢都念弄大了，给妈那古要还一下子走都念弄。让人咯嘛，要一家单呢顾紧得别做，但是要一家单呢啊，整间很了，要一家单呢总裁很，你说他们家单呢那些土地到土手，现在你要努力找。ya dan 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 no mo be te ja dan dan wo blo on do wo blo on do e te lo it tu hai te lo te no no to to lo te no nem long ja ja dan dan no yo ya dan dan song chai no wo to u a chi bao wa te ya ti tu lo yo lu xiong tu lo to hai te le ya dan dan tai mo che tu你要多少那的呢我一度年报路北我的年报做口那要年报几载要一度年报几载差不多咯你要路这路老嘛都都还要红到还在年报几载年报做口子这样领导你要走路领导那些我一直都两个顾问的路接波中的年代那些年报就口路接都两个路接你要懂得干的波中的下个站的顾及的几日他年报上记载了年报就口路接你要走北大门去这样都几顿账的那么我一张东给都几顿账给你报就口你报几钱的你的家一的落日空就得那些口诀多么气都顿动要都几顿账的他都都些顿样的那顾客那一的落日空就两个结果诀多么重的账东这张东的没有张扬东站的奥路卷的呢有人的嘛奥走路热空的呢也不记得了顾及拉姐的东东的嘛热空的东的都都都念的了热空的都都都念的了个顾及拉姐的拉张东的也不热空的都被你不记得到了热空的个顾及拉掉有娘喽，解说的故我的娘嘛，都娘的，别的都娘的嘛，有一都娘有了去去，有不要道理吧？多记录点日子，给要领的么一弄弄的要弄起用了，给全懂的给。都都这都娘的，怎么错看的哪的？他年报记载了顾问出空就一样个这门出空就嘛都娘的有了这些这都娘我一代爹我也能加啤酒老多都娘啊一代爹那么一代爹这些这都娘有话拿特肉诶做特特对对人的这都都都娘的跟装个叫空着打的蛋个叫了越多的个到了越空着山打都弄的那个结果结好你把去改了你们共同空着的你顾了越叫空着都比你到了越空着一样高你也不知怎么一点爹顾梦只有容易度娘在爹但是你也不知怎么爹的嘛有一点爹顾顾了你也不知怎么也真说哦对肉对了也有一点爹顾了还能吗就要领导的都都的都娘的嘛都都共同的中文当中老路啊全都大哈
路蒙的前路那哈嘛铁路路崩路啊中了这都都这都娘的个怎么人跟个空着了个人个叫空着了这个怎么叫了交通的个路大火了这要领导同个某人个叫空着人的你把脚口了你把鸡仔叫空着人要领导，但是这要领导，你不这么要，你就工作就都那么大嘛，就干嘛么要这，那么一头牦牛。我呢包在店的让我了呢你猜呢包在店的整只吃哈了我家这母女我让我了咯哪来这呢包起站的这么远空着这只包呢在店了咯这他真的母女我让我了哦这呢包着这空着我找到北街这呢包多种的都都都娘接的都弄掉哦都天娘你也空着你不都也古代接我家就搞来接了我的接都都娘的哦你爸都也空着嘛不都全都那哈都都有了来嘛都都有都叫空着嘛各叫空着怎样嘛都是都有搞来接了爹你爸爸爹爷爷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 爸爷爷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 爸爷爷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 爷这都都在那年的哦你包一起都有一个在街在街那些要让人在街上去吃哎呀那家啤酒老来那在街那有黄色的特肉那肉那是在街上吃呢一起都念个在那呢这你包去在街哎爹因为主要那年的是在爹那么要你包在哪我讲那有你那么那年了那你包去走些走那那的爹哦你包着听我包弄几句就好真咯爹你包爹我封爹走地南班了封爹走地城楼来爹几层楼的海上都高啊我脑我只高短一楼上啊高短一楼就都嘛高要脑要住那海上高都都都念了念你包在跌了不要有你包在跌了买一套学的呢几层楼高要怎么呼高高都都都念个顿路要还点个念了的路子都上嘛也真正都都都都捏整个捏了嘛捏包有有啊家也真的哎路子都上的后边这些捏包有的人的捏包一起压的了那呢给听成了话的哦捏包刚还得干嘛这肉包有给了来捏包来都娘那有老去吃啊你我有老都都去留用你那对都娘也去都有啊我有我都三年靠在爹不你包因为这都娘那也有老都都去凶了嘛这种故有爱点些都娘我不多学习你看你靠在爹但是都娘那有老去吃了啊你我有老都都去留你那对都娘去都有你靠在爹包你包啊有没有呀太猛了就错呢好那要好有东西我好像讲来报哪路这里报去走这里那里报啊这里等路了还有那都搞了你报这么说了
在电影的都都都念车都都都念念了的电嘛，几多些人呢？都有这么好个，都都都都念多呢，两个念了的路子都下，真正中国人呢，个别就有主要领导人了。姐姐真老的，哦哟，个还没的个那的，你那嘛么好，都都都念多呢了。哟，这种老的毛好，都都都伢都怒的，都都都伢的哦，这种老，这种老还的还能多呢呢，你爸都疯呢都的，这种老呢了要多少就疯呢还的，那年你爸在爹了，妈你爸都老喜欢伢奶奶了，那么你爸也中奖的那年了，那么。我要领导帮助，要你家爹都爹娘那是别事儿，老头。哎，都都都娘的了，别到去生老哦，去生老了。这样你要吃，这样那要吃，这多少年不长都嘛，还那都靠那就成老了。而且到年年包来掉，嘛别到各家去请农民人那帮助要你呢。嘛，日照落日光着嘛，日气呢，日结果节目都转动了。哦，你报道落日光着嘛，气变呢，报结果节都落落转动。嘛，日月其他么都变呢，报道落日光着，你报了其他多的呢。嘛，要领导嘛，我们做空着嘛，我们做日照空着，落日都到落日光着上的呢。你把门做，你把这空调热到到，热这空调烧白哦。哎，要领导嘛，帮你我一点点，点点了嘛，要点点去切，我要弄加啤酒了呢。妈哟，工作的特得得有弄的，这一个老热到到热这空调的那的，种种老路啊，路。广东的中山东大厦当时嘛，日都没有一家空调了。嘛，你把家空调能怎样呢？都到了这空调上白呢，嘛，二级都念啊，这层楼啊。但是你把也中奖的是念了，你把就多学的点了。嘛，都搞那几层楼了，二级都念，那根本没有你弄了的。给这层楼啊，叫我要领导你帮，要领导都都都念还领导了。我的个叫空调呢，个有路线走那的。给你帮对啊，叫哦这层楼了。也帮叫空调嘛，也帮新加坡有了。也都那么大嘛，这总都就那么大了，这满叫干嘛没有？这就保台阶了。姐姐们说的真的啊，都都都念了的，念的嘛，这都两天都念了嘛，帮助要领导，懂不？姐姐成老的哦，要领导嘛，你帮了，家务里呀，他们呢，一个都要尊重啊，姐都念念个的真了嘛，家人家好要去要领导那有我家。姐你不尊重啊，姐姐成老了还那都搞的。中途腾起来的人的肉那的硬了也有在湿了也有在的妈妈抱在电影的都都都捏路的也有你抱在了没人够捏了嘛还都够了我去哎你家了有路子都吃嘛也真正都都都都捏够捏了也有在湿哎，老弟，都上高里家姐，有领导知道几层楼了的？给几层楼的哦，有领导的还拿了？你那高要都叫九个去走，些个都松都都都压了。给有领导谁拿还拿着你按到了？举报啊！姐，我里路子都上了，要帮助人都举报哩，立刻去报的。姐要你按到你讲那姐姐姐子老的到给老爹姐姐老路姐姐老爹是帮助那都姐那对我都收拾我你要和你讲那的姐你帮下姐我来见那些成龙
ก็จะก่อนลื้อเตะหลอกลื้อเตะนะลื้อเตะเราซื้อเราตอนเนี่ยป้อเตะเนี่ยป้อเตะหลอกในเนี่ยจิปูตุ๊ตุ๊ตุ๊เนี่ยตุ๊เสียดินนะพอยอมลื้อเตะซื้อเราตอนตุ๊ตุ๊ตุ๊เนี่ยเตะเนี่ยป้อลู่ตีเงยอุตุชาเนี่ยพอริจาระเนี่ยป้อยอยู่เนอะไอ้ตัวก็ติดสลับมาเนอะเจติสังโลเจอเลอเลตุเทียนยาอเนหะเลจาเนปุรงเสียโอเคปุตุตุญาเตเตรงเสียเจติสังโลยาไอเดเนปอลิจาไลเนปอยิอจิกายะกะมอดเดมอดเตจะโลโอเคนะเจซึอตุญาละอุยปอลินเดเทียดิขออือจิตโตเนี่ยพอแต่เจเนี่ยพอเยเหลียนจังจะอือเมียเนาะเจเจล้นดูเสียติต้องกินยันยังก็ไอเนี่ยพออ้นได้อือละกะเนาะลือเจจิสังโลเจโอลี่ยอลินเธอมาให้นะตรงนี้อ้อต่อเนอะเนี่ยพอยอดเจ้าจู่เนี่ยจำด้วยเจให้เนาะลือเกใจเกใจลิช่องเด้อเป็นพ้องต่อใจเจล้นดูเสียติมาตรงนี้เนาะเนี่ยพอเนอะยังไอ้เจ้าซื้อเราต่อก้อนเจเนี่ยนอรู้ติก็เลียตุ้งยาอุตุช่างเถอะก็อยู่ตลอดข้าวตุ้งยาหนึ่งใจมัวเนอะพอเนี่ยนอตุ้งใจโอเคแล้วเตะเนี่ยตุ้งเนี่ยไปเจอแล้วก็อยู่ตุ้งเตะข้ามเบียนข้ามตั้งสินข้ามเสียตีเจข้ามเบียนมือแล้วก็ไปเจอแล้วเนี่ยอ้อต่อยตลอดเตะวันนี้ปุกกะเนาะเนอะเอเนี่ยปอเล็งโลเนี่ยเนี่ยปอกะเกียวอุลินเตอร์ตุ๊ตุ๊ตุ๊ย่าเรากูเตะเด็กกะเนาะเนอะเดี๋ยวที่สองโลเดี๋ยวนี้อ้าต่อนี่ปออุลินเตอร์เลยจิตาชินาเยอะต้องก้าวหลงเนาะเดี๋ยวจะจะรุ่นดูเสียสิจะเก่งยันจริงที่เตะชื่อตรงนั้นตือเราต้องตุ๊เสียเนอะมาเงี้ยอย่างเงี้ยเนี่ยปอลกูเตกะเจอูลีตุตุตุญากูเตเจอูลีเนน่าเนี่ยปออันเตจังเกละกามทานะเด้อยอที่สังโลเสดมุนเทียตุอาเนี่ยนอติมัวปอจะตึซอย่าลุเตตึเอเสดมุนเทียตุติมัวมุ่งเขียนตัวอีตัวเยอะสีมัวคุณเดิมมาเยอะอีตัวคือหล่อในยุคเจอนั่งเจอคือคงเท่ในยุคพุทธยาแล้วเตะในร้องเองเดี๋ยวเจริญมัวเดี๋ยวตัวสีมัวเดี๋ยวเดี๋ยวตาชินมาให้ดูข้อเนื้อจงโตร้องน้องมาเยอะจงโตมัวป้องมัวโตเกย์ยอดเจริญลุ่นดูเสียสีไอ้ลุงดูเจ็ดสิบต้องกินยันยังเหลือเจียลินเดอร์ชิบลังตือดีตัวโย่ตัวก็อีหลังเจ็บปงตัวร้านนอซื้อมาเจียลินเดอร์ตรงนี้ตรงนี้ใครเดอว่ายศเจ็ดสิบแล้วเตะนั่นเองตรงนี้ใครก็ยูยูเปเจอร์นั่นเองเจตุจีมัวเนี่ยเตะเดี๋ยวที่สังโลเนอจงก็รู้นายอยู่เจียลุงดูเจ็ดสิบนอเจตรงนี้ใครเนี่ยมันยังอยู่几年几年的那嘛要一考没没事哦嘛有几年嘛替我到呢给这层楼就要领导的东西看的啊考考有老啊接地了得的几几那些我哩我哩你帮我有一东西那碰到几几了我要还得修修到高呢高不敢配也包冷了这地上楼哎还有那都高真的嘛。要是要做你包的也包多远老靠都酿水磨。都被救了你包老靠都酿水磨。啊东西开始几年的你包冷了你包我都得见的。啊给别地这给看见没给你那地上楼高飞奥了腿子的嘛哪都。เจ็ดสิบสองโลเจตุเทียนในปุกกะตุตุเนี่ยเตะเจอึกกะเกอร์โอลินเดเทียนเนี่ยปอออนเดเจอึละปะมาดูเดี๋ยวยอลินเดเจริญเดียตุติหมดนะจิกิเนี่ยเจโอ้เราขาดซ้อทนเดอร์อะเลิกขานะหล่อหล่อเลิกเปอร์อยู่หน่อชื่ออยู่หล่อเสียตีเลิกเต็นเดอร์
เดี๋ยวตู้ทิ้งหัวน้ามันเออเปิ้ลได้มาเลยมั่วชี้เล่นนั่งเออมั่วชี้เล่นนั่งเด้อมั่วปล่อยเล่นเจ้าตู้ทิ้งหัวเดี๋ยวจะเล่นมั่วชี้เล่นมาเลยที่วัดโตจะเอาเรื่องเด้อเจนเด้อเลยปั้นเด้อน้ามามั่วอัดตู้ย่ออัดตู้ย่อมัวเสียเตอร์หล่อเลยเตะอัดตู้ย่ออัดตู้ย่อมัวย่อเจ้าหล่อเลยเตะเจตุทีหมอเจเจแล้วเจชื่อเรื่องเหรอเอเลนเดตุทีหมอเจเรมองหูเกียตเอาละเอาตุตุหลวงขอขอตัวเจ้าเจตุทีหมอให้เจเนอร์ให้นัดตัวเจเอาตุตุหลวงเนาะต้องเปล่าหลงน้องมาอย่าต้องเปล่าอย่าเจริญดูเดียดีต้องเขียนยันจริงเอเลนเดมันเนี่ยอ้าตุอย่าอ้าตุอย่ามุดเดียดเตอในอาตุเจียเตินเนาะนะมันเดี๋ยวนี้อีหลังชิงบินเนี่ยเดี๋ยวนี้อาหลังจะปุ่นได้อีกินเนี่ยเดี๋ยวนี้ก็ไปได้เตียนเตอร์เจียไปจุดชักเดี๋ยวอีหลังไอ้ไอ้จะขี่จะต่อเดี๋ยวนี้หมดต่อฮะร้องมานี่หมดชัวตุนต้องไอ้จังเสริญจู่ไอ้ตุนต้องขอจังเสริญจู่มาในมุมเลยไปจุดเชื่อตัวลูกปนตงเดียเลยไปได้เตียนแต่ตัวลูกปนตงหัดใหญ่ยอดตุนตงได้จะหมดเสียจิตแจ้งแจ้งนะมาเนี่ยเลยไปจุดเชื่อจะไปได้เตียนแต่ตาตัวมันเนี่ยมันต้องตุนตงเนี่ยต้องตุนตงว่ามันไม่แม่เสียก็ตัวอีเลยอีคิดเตอร์เจ้าหล่อเนี่ยนะเสียจิตแจ้งแจ้งนะเนอะเกณฑ์เดียนี่อีหลังชิมพิเนี่ยนะเนอะเจ้าคนเนี่ยนี่เอาตุ้ยยอดจ่อมันเดี๋ยนี่อีหลังชิมพิเนียเทียเดี๋ยนี่ก็ชิมพิเนียจะมึงยอดจ่อเจ้าตั้งแต่เนี่ยเด็กๆปงอ้อกี่ปงอ้อกี่ชีเลยเนอะปงอ้อกี่ชีเลยวิเคราะห์เจ้าเอาตุ้ยเจ้าเติร์นเดออีหลังชิมพิเจ้าปงอีกี่อ๋อเอาตุ้ยยอดจ่ออีหลังชิมพิเจ้าปงอีกี่เด็กๆปงอ้อกี่ชิมพิมึงยอดจ่อเจ้าปงอ้อกี่ชีเลยเจตุทีมัวน้อยในตัวโตอาคิชีที่เจ้าลงทางในชีกินเนี่ยนะเจกูหลับเจ้าต้องเจ้าเตอร์อาตุเจ้าเตอร์นี่แหละเอ้ยจะขึ้นกับตัวเด็กกับเด็กเตียนเตอร์เจ้าเป็นจุ๊ยะก็มันต้องรับเป้าร้องก็มันจะต้องต้องจึงเสียงรู้ได้จะต้องต้องขอเลยเดี๋ยวก็มันเลิกเก็บได้แต่เตียนเตอร์ตัวลูกปนตรงเดียวเลิกเก็บได้จุดชาตัวเดียวอึตัวน่ะอึตัวหมวกก็อึหมวกตัวหมวกก็ตรงตรงตึ้งตรงโหลน่ะหมวกเสียตีต่อเก่งยันเก่งต่อต่อน่ะอึหมวกเต้จุดชาเก็บได้แต่เตียนเตอร์หมวกก็เก่งก็หายลูตาเก่งก็เลิกชาจนเดี๋ยวปนตรงก็เลยไปได้เตียนเตอร์ตาเก่งก็มันโตตรงเก่งก็มันเตี้ยเจตัวอีหลังอีขี้เติร์นก็แหวะเอหล่อเนอะเดี๋ยวอ้าตัวตู้เจเติร์นตอนเดี๋ยวอ้าตัวตู้ยัวจ้อนอเจเนี่ยตัวตีหมัวเจเนี่ยหมูยัวจ้อมาเดี๋ยวนี้อีหลังชิมบีเนี่ยเจเนี่ยงาชิมบีเนี่ยหมูยัวจ้อเนี่ยหมูยัวจ้อมาเนี่ยยัวจ้อจ้อหัวล็อกขี้เติร์นเลยยังขี้ตัวนอกอีเดียดียัวจ้อย่อหัวลูด้าย่อหัวลูฟูหล่อหัวลูเขาตื่นละสิเป่งจะต้องเชื่อจิตตอนนอเลยมั้ยไม่ว่าจะเดินหลอมาเจริญเนอะเอ็นี่เนี่ยนะหมู่หมู่ต่ออย่าเมื่อชีวิตเนี่ยตัวนี้หมู่ยอดจ้อมาเนอะเดี๋ยวเอาตัวตัวยอดจ้อเดินก็กู้หมู่อดเดินใจได้ตุ้ดที่หมู่หันเดินก็กู้หมู่นู่เจริญแล้วเมื่อจะจ้อขี้ตัวเชื่อย่อหลอกฟูจิตตอนนอเลยเจริญจะมาเทชีวิตเนี่ยตัวเจริญจะมาหายตัวอีแต่จ้าตรงเลยนั่นหรอเกย์ลินเตอร์อ้าตุ้ตุ้เจ็ดเตอร์แล้วกูมุ่งเจ็ดเตอร์แล้วจ้าโลอ้าตุ้ตุ้ยอดจ้าแล้วกูมุ่งยอดจ้าแล้วจ้าที่ชื่อเลยเจ้ตุ้จีมวนเตอร์เจ้าเดี๋ยวตัวตั้งเกย์อีลุท่าตรงโนชาปัวเนอะตั้งเกย์ลุท่าโนชาปัวเกย์ย่างตัวสู้ลุท่าสู้มาว่าอีลุไต่ปั้มมงมันอีรู้แต่หมดหรอต่อจ้ามันอินดีเดียมันเป็นรู้ข้อต่อชั่วเอ้มันจวดจื้อจ้าจวดแต่สั่งเทีย
你那背款到找到走路踏手呢接到登走路踏站上咯我都接到了接到了我都有到了七节登走路踏都能吃过站上去都这么的老些脚趾下多得了那下地呢一下得多脚趾下一下得多得了都过呢这都提完的走引起都变路咯走引起变路这成家论路路得多这些几天样样的这都提完的成当朝的都提完的这里人道路都过人道路都过一点要领导那叫哪叫只要变路那都到天样样你要做接都接都都没有动动要红点对呢就你的那班呢就那多了几多有那多了那些年呢那些老冷笑那些都挺满的我见的都过一天的都过都阿姐都过的冷气还得那边呢就多了那个这都提莫到刚堂工的都过去呢这样你不能去接地跟家人你多了爹那些你是提早和爹你应要不能去多跟家人你要多接动动了就跟家人那些你是提早现在不用些多了集中那些都过爹我想过黑袍爹哦都提莫的哦来用些少多了咯不是我的汉堂我都过去你还见你叫哪叫去你要上度你多跟战争你多了爹那些你是黑他真的爹你多了爹那些我都过去搞当当当不过爹你也多了的爹那爹都过我下去当不过当当爹都这么爹哦本来只有多爹不然都让他多了爹咯多了爹都提莫的叫街本本的老多手路探呢叫街的老多手路探这都提莫的要你多了那些你好吃娘好吃肉要好拿呢你多你多娘走路探的那你多肉走路重呢你也多接近眼睛哎呀领导这多接不到钱都嘛接近眼睛这里啊你那你要拿就去多少路多这都提莫叫结婚了就你老做手他姐哦你老做结这得半目日老做手路他单车你都结背路各处的背路单车啊姐你多了你老手路重了你也都接不到前途呢这单车看得咯这都提莫的飞机做主向的在些地区都都念不念都念念不得见的在些地区都都念多这地震啊都地震落了又都接通的我给英传的都都念不也得了那个啊给英传的都都念也得了那个这都提莫的呢做的地址下呢能下地铁做一款能要做踏实呢这有那咯都提莫这老分条路嘛门还跌这本呢就你做接够钱做接近战争妈妈啊老师老师路那包还跌都那包呢要都那包几多些列都念念那包来跌了都那要都练不练路呢那偏都那不能去都那要都练不练路啊都练不那都还接都念念的接呢接都那都那练不练路那要弄了还得都那要都叫住了呢这都提莫贴单车的都提莫到呢都过的灯都过那东西都念不了那东西这些都过
这一下去穿人家搬了就冷爆掉了冷结了咯。这都提莫他们都找到呢这都提莫去啊这还都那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 都本老子啊，莫尼阿土那教头本老子慢慢来做点做点多了呢。那个那你有阿土有老啊，你那你有多老还你走路就做点战争。这都提莫还点，你阿土都点到，你阿莫走到，不如也等到到点去，你莫走到喽，那个。你阿土都要做诶，你呢就做着路业。有阿土都接等的登记路业，就车都到，第二节就等的都开业的路。阿土要做你见个阿年咯，爱做着路业的，就等的就做不路那人的哦。这都指我地咯，到了还接还那做呢，有那做这生用了哦。那要的年包，个都连真还得度娘了，你个来爹，哎爹么走路走路差，我必须哦。个都连真还得度娘了，你来爹了要个来那连真你那老爹，但是那不老子，不听见人度娘说那了呢。个么路啊，去也没老他，这个走路啊，个都连度娘你来爹了，个他走路那了。这都年不多的地主家，也就英国多些年包了，还年包着路，年包还接度娘年，年包来接了，年包这是多些嘛，年包接头天干娘的本老吃多些的，要还接度啊年娘年，年包来接接嘛，年咯，不搞老的嘛个，有主顾吃。我要做年纪多年，你不来点嘛？那就不多见人人的，去不孤独年，那都你不走路啊？今年不，你不好走路单车路，这都啊，你莫啊，今年不个走路走的那只有的那，你看这么路啊去了他，这都年走人去北路，这中路好北，这北路路啊，这北边。这的还能做那边老子了古月一同年老去切估计都没不去要年年报来接了但是年报接了古月的古年年报来接了那要那边老去都得跟战争买到那样要古年接的都得有主估值我要估计都年买古人也是不搞估给那多得跟战争还能了有年报还年报叫路单车度娘还度娘叫路单车咯那这也照顾路单路也了咯都提莫还这要你等你路单的那这都提莫成家不拿去了走路中途和这路那这路这路用了你又到了这地天然人都好多了这都提莫成家当初一路这都提莫这见了东西这都好你那样叫门桥到了道路也撞街道没东西这道路也撞一路当初要撞街街道是吧到那也撞东西这出去了是咯这都提莫撞到了成家一路当初这都提莫这些呢都你得到啊你啊你那些老些你那些一路的他看这些都你得到也老些得路当初的也赚些多的都提莫他把老成家路去得当初咯都提莫这些呢这都你得到你那些当初叫啊你那呢啊像这的门窗的葫芦也撞窗要这都也撞这道当车的
ตัวทีมหัวเจโยนอโลจัดใจเลยโลเออหนอชื่อหนอตัวเลยเจเนี่ยป้องก็อยากตัวเจ้าจู่เจกังกิเตวันเดย์นะแต่ตัวแง่มันกิเตต่อข้าหันหนึ่งเจกูเอาหลับเตะไปอีกข้อใต้แมงดานองเจยาวเล่นเดอตุ๊ดที่ฉันโลเทียเนี่ยนะตุ๊ดที่หมวนเตอโตให้จะเป็นเสงต้นเชียร์เตอเนี่ยเจเนจาเนอเนจาเราตัวอีต่อเอกมั่วเจี๋ยเจี๋ยเอเจี๋ยตัวเนี่ยต่อเทียตุ๊ดเนี่ยเทียตุ๊ดที่หมวนเลยย้อนตรงเดือดรุ่งตาเลยเตอเนาะซึ่งเจ้าเป็นเสงตัวเดือดตัวเฉียเจี๋ยเนอเลยจาเราตัวอีต่อตามเขามั่วเจี๋ยเจี๋ยโลนอเจตุ้ทีมัวเจตอแจ้งเลยลูกอย่าจำตัวมุ้งเชียเลยเจตอแจ้งเลยนะลูกเจเนี่ยป้าไม่ทุ่มหงุดหงิดตัวเป็นเนี่ยป้าเลิกโกรธเป็นตุ้มหงุดมันก็จ้าหงุดปอดตัวจนตายนะลูกเจตอแจ้งเลยลูกเจเนี่ยป้าตาจะต้องเดือดอย่าจ้าเนี่ยป้าเจียวเจไอเต๋อโตอย่าจ้าเจตอนยาเจตุมงยุตัวพอนเตะโกเจนาจิตเต็มปองโกตัวเย่จ้อเจเย่จ้อจีเปลือเจมุตัวเกียตัวเย่จ้อเลยลูกเย่จ้อจีเปลือเจยุคือจุดวัวเย่จ้อมงยุตัวเกียตัวเจ้ายาเดินตัวจีเซนโลเกียเตะเซนโซเลเจตัวเดินเชียร์ฮะเจียวิริจ้าไอตัวหมูยูน้อยหลอดตัวเท่าอย่าจ้ออย่าเต้นเลยอาชีนะดูเจตุสีหมูฮะเจตีสังโลเนอร์จ้อมาโยชูยมว่าเต้นเหมือนเดิมนะดูเจตุสีหมูเดินมาในตัวเดินเตะจุดชาเนอร์เตอเจนุทันเจียจ้อหน่อชื่อสดจงไฮเจียนี่เปิ้ลหน่อชื่อตัวเจียงแจงว่าปู่ยาตุ่มหนูเนี่ยยาตุ่มน้องเนี่ยพอได้เจ้าเลยยาตุ่มหนูเนี่ยยาตุ่มตู้ชาเลยยาม้วนจังเจ้าเนี่ยฉีดแค่ตัวใช้ที่เต้ตุ่มกัวดอมโลโฮเป็ดเต้ตุ่มกัวลังเกียเลยเจียวน้องไหลตุ่มทีมัวเจ้าจังยาลีเนี่ยตุ่มหนูเนี่ยยาตุ่มตู้ชาเลยเจ้าลองเนี่ยน้องเนี่ยฉีดเป็นหนอนชื้นเนี่ยฉีดขี้ฟองใช่ที่เต้ตุ่มกัวขี้ฟองตัวทีมหัวใจเจ๊งๆอย่าตัวหมอนุ่ยอย่าตัวนอกแต่เจ๊งหมอนุ่ยอย่าตัวตู้ชาเจนอเน่เพียงก่อนไม่ใช่เอ็ดดอมโลโฮเปเต้นแต่โตตัวกวนที่เต้ออกจากกวนดอมโลโฮเปเต้โลเจ้าตัวทีมหัวใจสังโลโลตัวตู้ชาอย่าตัวนอกเลยโลเจ้าหายเรียนนอกเลยมอตัวหมอนุ่ยเฉยเจ้าหูเย่จ้าตัวสามตัวเจ้าเอ็กเก็บโต้ตุ้งตุ้งหัวละมอตุ้งหมอนยุ่งภายลูกปลาชัวเชได้เทียบปุ่นย่อหูนอรือโต้ตุ้งตุ้งหัวมอตุ้งหมอนยุ่งเนื้อเขี้ยเจ็ดโต้ยจ้าเติบเติบเจี๋ยมันเป็นเจี๋ยเจี๋ยเจี๋ยภายเจี๋ยตุ้งหมอนยุ่งเนื้อลูกปลาได้ให้เจ้าลูกปลาต่อหูลูกรอเจี๋ยโอ้เนี่ยพอได้เจี๋ยหมอนยุ่งมันก็ดูหูลูกเจี๋ยโต้ได้เจี๋ยเติบเติบรอเจี๋ยโอ้พอได้เจี๋ยลูกเจ้าทูน้องเจ้าที่เส้นเราหายเจ้าตู้ปั๊บเธอจีเขาเจ๊งเลยลูกตู้ตู้เชื่อยอดตู้น้องเลยนะยอดลีน้องมาลุ้นตู้เจ้าจีเจ้าเก่งยันยังหายเจ้าเนี่ยก็เลี้ยงโชว์ตู้ย่าเลยตู้ตู้เชื่อยอดตู้หมูยูว่าเนี่ยก็ได้เจ้ารองอเลยตู้หมูยูที่เราตัวเกี่ยวโตเย่เย่จ้าเราเท่งรู้ช่องเลยปายาลีเดต้าชีโน่เจเนี่ยพอได้เตี้ยเสียตัวหัวหมูยูรุปตาเตอร์รอเลยเจแต่ย้อนสู่รุปท่าสู่ยาตุย่านแต่เลยเจจีสังโลหะเจฮาลีโน่ลูตาชีโน่เสียตัวตุตุชาเลยเจให้น้องเสียเนี่ยพอก็ให้เหลี่ยนยังตุย่านเจตุย่านเนี่ยก็ได้เตี้ยเลยตาชีโน่ชียาตุย่านเนี่ยก็ได้เตี้ยก็ชิมูเย่ก็ง่ายคนเจอน้องมอตาก็มามึงเจอเจมูยูมึงก็ได้เจียรองก็เลยซื้อมาตาชีน่ะเจให้น้องเนี่ยต่อเนอะก็อย่าตุ้งซื้อเนอะเจเจียสิก็อย่าตัวหลอกคอตัวยันเจมัวก็อ้อนละเนี่ยหลอกคอตัวยันเจมัวพอมเดชี้กี่เนี่ยเดียตัวที่มัวน่ะหลอกก็อย่าตัวเทเนอะ
铁卡联盟铁卡打醒的你奥特有多少铁继续给成了铁铁的呢给成了铁铁的那么的单车铁铁半铁我们跑左年吧铁还是到一路路里路啊还真的都没有牛嘛还哪呢放到手里那的都没有牛铁也够多了你包刚才这个有弄这个这么弄个去弄这这么说了是这种都这个手里弄好呢这些神龙不中这都这你不压力压喽这你不这里头老狗不能捏老壳都娘这摸这你不裂都娘丑了没用摸你不来接受了是这七几年了你都这么的了你不都老铁呢这看当时这看面门的毛白的都压的脸爆掉了腿这些腿中高的这好中路的这大这中路多咯中路大的脸爆这个脸爆掉都加都没用的叫我说一路咋接了还接都没用呢要一路都杀哎我都脸爆崩裂了这去那里哎我这么说个我一路咋死了这我都没用了这么咳嗽了这有人得让的那么要一下整整跟够哎这么让的那他黑头你这个的那家你做多还是哎梦到家里这家哎结论的结斗个哎结论路结底那结结结底那么手里的那哎呀你得得颠得只要读那年要你不需要哎没有么让我了哎你不列读那这要你得投个这论度这些地还是没有要读让这个没有了多这好也装的哎老太错一个路地的这大那些啊本来就做本路段的那些要多么用这多么用这里了多接着后也装的了正常呢这可能要一套钱经常本的到给接地中途到给眼睛啊这要你的中高那些了多少可能了这安到那地那几层楼这了接不见都这你包了腿就你爹爹那大姐工作多的那没别省说的你爹他母你万你姐啊都都这都两个两个给骨头两个的爹两个爹他母都两个姐了啊你包工业姐你包姐姐姐你包他他母的都我们老都比你包姐了姐中高那些老少年的那了啊，你一个在那家，哎呀，连的别我那个娘的带我拿，哎呀，接头啊，阿达还录取之后，哎，要接轮到接弟接贝母啊，然后轮到带呢，哎，贝母一直叫老母接，我好还接，好一要好老弟了，好第二要好好做。好的爹呀好好的好的好的呀那么呀有找轮渡截止哦也走找到轮渡截止爹可能了解都世界也是短的呀都应解解应了这轮渡截止嗯爹呀爹截止了爹咯那爹都啊你那世界都能要都啊老爹顾嗯他都应解老爹顾啊后出那些一人啊你那一枪出的你那别提大姐年后年路出的话路路够了路也你把一做梦了别做做梦偷学姐嘛叫了偷学的读硬的你那路啊出的嘛学哦啊读书的叫出的自己路念到学的不的都那读书了好处啊好的那些啊好咯那些你要还你叫路大姐好的
好的这都演嘛就家呢都吃的能吃那天的不错呢嘛还到角路那要一条路去用这里呢嘛要你的背地摸一条路还得多那样嘛其他嘛都中等都也没得通常我出没得好的那嘛要一口去用了嘛怎么那些嘛要得都丑了嘛冷路地丑哎过别车老老靠是哎去这么得那好那有好种多哎呀啊这得哎呀真不得得的哎到头个哎满是那些哎弄不得的事的好那有好几种呢哎古墓上的那塔老周林的那了哎等下姐塔这里路其中过的呢啊昨天弄了那到啥里家做还做哩个，那能说给人家讲的给别多点都是，哎个可让老家母，我以后做都说的梗，而且对我能样的对，要投个哎，我哩家了几多哎，找弄都点地了那些，烟莫好烟莫好吃莫好白莫好用了，哎古热那能啊呢，那年包几仔列都伢。你也能来爹爹莫躺到手里的那了哎他躺到那都有了你到哪里家都还是让他能吃他我哥呢他搞那叫东龙让他能摸呢搞那叫让他能拿家母我以后出可见我跟我蒙还得长得那样还得和我爹也容易那了那些报道让人拿了哎呀林德好哥那讨狗那家做梦热但那老狗那去接那干娘中狗那去做走走走路走塞走路走路夜里走路啊你那海路其中都那个去做走都那呢哎呀林德狗那去接那干娘中哎干都带去狗那么好的老狗妈去的给落去的的狗那娘好的老狗叫苦哎讨论都得保守那错都干去给那干娘中哎让他那个手领的拿了给我路里啊路地匪那都看叫都告你娃儿你们二级塔都别弄完的那要肚里拉别继续说Oh.